বইমু নে, বইমু নে, আমার বইবার জাগা আছে, বই। হ্যাঁ। বইমু নে, বইমু নে। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد. قال رسول الله صلى الله عليه وسلم: من تذكر خطاياه وبكى عينه راضي منه إلهي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. এ ভাই অকল, চাও আমার বাদি, চাইছো নি? চাইছো নি? মুখে চাইছো? অনো লা, মাঝখানো নিয়া, ইল্লাল্লাহ, অনো জিকির মাইরো। লা ইলাহা, তিনটা স্তর। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু, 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 লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। প্রথমে আল্লাহ তাআলার শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। মাশাআল্লাহ, আওয়াজ বড় ওঠে নি, হ্যাঁ, মাশাআল্লাহ। আলহামদুলিল্লাহ কইলে অনেক ফায়দা অয় ভাই। আচ্ছা, ই সময়র মধ্যে কউছাইন রে ভাইয়াইন, রাস্তাঘাটো অযথা ঘরর মাঝে ঘুমাইয়া আছইন নায় নি? বাদ কাম কররা, হসপিটালো বেমার আছইন, আছইন নি? কিন্তু আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে বাঁচাইয়া, হসপিটাল থাকিয়া, বেমার থাকিয়া বাঁচাইয়া, দিনি মজলিসর মধ্যে আসার এবং বসার তৌফিক দান করছইন, কও আলহামদুলিল্লাহ। আল্লায় ইচ্ছা করলে পারলা না নি বা আমরারে বাদ কামো লাগাইতা, কিন্তু আল্লায় আমরারে মায়া করছইন, বালা কামো লাগাইছইন, কও আলহামদুলিল্লাহ। আল্লার কাম করতাম, নায় নি ভাই? আর ইটা মহিলা মাদ্রাসা, মাইয়াইন্তর ওয়াজ অইতো আছিল নি? কিতা কও? আল্লাহ, তারার দিল সফট, ইংরেজিতে কয় সফট, ইংরেজিতে কয় সফট, বাংলাতে কয় নরম, বাংলাতে কয় নরম, দিল নরম। তো দিল নরম যারা, এরা জান্নাতি। কও সুবহানাল্লাহ। আল্লারে চিনতাম বা, আল্লারে চিনিলে সব কিছু। আমার ওয়াজ অই, আল্লারে চিনতাম কিলা, কিতা অইল হুজুর, নাজির সাহেব হুজুর, আউক্কা, আউক্কা। আল্লারে চিনিলে সব কিছু, কিতা অইল হুজুর? জি। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম রাস্তা বাদি যাইন, কুন বাদি যাইন বেটাইন? কও তে হযরত। রাস্তা বুঝরা না নি? রোড। ইংরেজিতে কয় রোড, বাংলাতে কয় রাস্তা। মাশাআল্লাহ। রাস্তা বাদি যাইন আল্লার লগে মাততা, কার লগে? জুরে কও বেটা। আল্লার লগে মাততা। যাওয়ার সাথে সাথে যে সময় আল্লার ধারো গেলা, কও আলহামদুলিল্লাহ। আল্লার গেছে কোয়েশ্চন করইন, কোয়েশ্চন ইংরেজিতে কয়, বাংলাতে কয় প্রশ্ন, বাংলাতে কিতা বা? প্রশ্ন। আল্লার গেছে প্রশ্ন করইন, ও আল্লাহ, দুজখি কুন কুন মানুষ, বেটা অউক্কা অথবা বেটি অউক্কা, ও মানুষরে আপনে আমারে দেখাইয়া দিলাউক্কা। কথা বুঝছইন নি এখানে প্রশ্নটা? দুজখি মানুষটারে দেখতাম। বেটি অউক্কা অথবা বেটা অউক্কা। ও আল্লাহ, আপনে আমারে দেখাইয়া দেও, কান্দা ফালাইন। কিতা করইন? কান্দা ফালাইন। কারে দেখতা বা? দুজখি। দুজখি মানুষ। আল্লায় প্রশ্ন করলো, "ও মুসা, তুমি আইছো আমার লগে মাততায়, বাদ মানুষ কেউ দেখে নি বা?" ওবা, ইনো রাস্তা বায়দি যদি ডাকাইত একজন যায়, তে কইতো না, "ধুর, এগু ডাকাইত যার", ইলা কইবো না বা? মুসা নবীরে কইলা, বাদ মানুষ দেখতা, দুজখি মানুষটারে দেখতা। কথা বুঝরা নি আপনারা? মাইয়ার মাঝে চা আছে নি বেটা? কউক্কা আলহামদুলিল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আউকা নাজিম সাহেব। প্রশ্ন বুঝছইন নি হুজুর? বুঝছি। দুজখি মানুষটারে দেখতো। আল্লায় জানাইলা, "ও মুসা, তুমি বাদ মানুষরে কেনে দেখতায়, তুমার উদ্দেশ্য কিতা? কও।" উদ্দেশ্য আছে না নি? আছে। আছে, কও না? আছে। আছে। বাদ মানুষ দেখতা। মুসা আলাইহিস সালাতু ওয়াস সালাম কইন, "ও আল্লাহ, দুজখি মানুষরে দেখতাম, দিলে কান্দে, কিতা দায়?" কও। ও মুসা আলাইহিস সালাতু ওয়াস সালাম কইন আল্লাহ তাইন, "আল্লাহ, আমি দেখতাম চাই দুজখি মানুষটারে দেখিয়া, আর তারে দেখিয়ারে আমি বুঝিলিমু কুন কারণে দুজখো দিছো। তো আমার উম্মত অকলতনে আমি ইতা কাম বঞ্চিত রাখিলিমু, কইমুরে বাবা অকল তুরা, আমি নিজে চউখে দেখছি, দুজখি বেটা অউক বেটিন্তরে দেখছি, অউ কারণে দুজখো গেছে। আমার উম্মত অকলতরে কারণটা কইয়া দিলাইমু, আর দুজখি আর অইতো নায়।" সুবহানাল্লাহ, ঠিক। সুবহানাল্লাহ কও না। সুবহানাল্লাহ। উদ্দেশ্য বুঝছইন নি হুজুর? হয়, হয়। কারণটা জানবা তাই। সকলে চালাকি বেটো। তান উম্মত অকলতরে বাঁচাইবা তাই। ওটার তো জগদলির ওয়াজ বা। হয়। ঠিক আছে। এমনে মাইনষে কয় নি বা, হ্যাঁ? আনকমন জিনিস অকল অইতো। মুসা নবী আল্লাহর টাইন কইলিলা, "ও আল্লাহ, আপনে যুদি দুজখি মানুষরে দেখাইলাও, আর অউগুরে আমি প্রশ্ন করমু, এ তুই কিতার দায় রে বাদ কাম করলে?" অউ বাদ মানুষরে আমি জিকাইমু, এই তুই বাদ কাম করলে কেনে? আর কুন কুন কারণ, কুন কুন কারণের দরুন তোর দুজখর অবস্থা, অউ কারণগুলা ক। ই কারণগুলা পাইয়া আমার কওম অকলতরে আমি বুঝাইয়া রাখিলিমু। আর অউটা কইমু আমার কওম অকলতরে যে, বাবা অকল, তুমরা ই সব করলে দুজখো যাইবায়। ঠিক। কারণ আমি তো আগে জানিলিমু না বা। ওবা, পরীক্ষাত যাইবার আগে যুদি তুমরা পরীক্ষার প্রশ্ন দেখিলাও, তে তো সব এক নম্বরে পাস নায় নি বা। আমরা আগে ভাগে জানিলিছি ওটা। অউটা একটু আইবো পরীক্ষাত, তে তুমি আলগোছ গিয়া লেখিলিবা না নি, জানিলিছো। তে মুসা নবী আল্লাহর টাইন আগে ভাগে কইলাইন, "ও আল্লাহ, কউক্কা তে কুন কুন কারণে দুজখি মানুষরে দুজখো দেরা, অউ কারণগুলা জানমু, আর জানিয়া সাথে সাথে আমার কওমরে বুঝাইলিমু, বাবা অকলরে আর যাইও না, গেলেউ তুমরা পিটা খাইবায়।" কথা বুঝছো নি? প্রশ্ন ক্লিয়ার নি বা? ক্লিয়ার। ক্লিয়ার নি না? যাও। Clear, clear. Clear, মাশাআল্লাহ। প্রশ্ন ক্লিয়ার, দুজখি মানুষ দেখতা। তে আপনারা দেখতা নি বা? দেখতা। দেখি আমি যুদি টাইমে পাই দুজখি মানুষ নাই, তে দুজখি মানুষরে দেখাইলাই। আল্লায় জানাইয়া দেইন, "ও মুসা, তুমি দুজখি মানুষরে দেখতায় চাও, ও মুসা, যুদি জানতায় চাও, তাইলে তিন মুখিয়া রাস্তার মুখো উবাইও।" কয় মুখিয়া? তিন মুখিয়া। তে সিলেটি ভাষা বেটো। হ্যাঁ। তিন মুখিয়া বুঝছো নি বেটা? তিন মুখিয়া রাস্তা? হ্যাঁ। তিনটা। তিনটা মুখ? হ্যাঁ। অনো একজন মানুষ খাড়া থাকবো। আর ওই মানুষ মানুষটা আপনে যাইবা, আর যে মানুষটা খাড়া থাকবো, অউ মানুষটা অইলো গিয়া দুজখি। হুনছইন নি আপনারা? পাইলিছইন নি খবর? কুনানো খাড়া থাকবো? তিন মুখা। খবর? তিন মুখা। তিন মুখো রাস্তাত খাড়া থাকবো। মুসা আলাইহিস সালাতু ওয়াস সালাম ঘুমাইন। আর চিন্তার মাঝে পড়ইন, ইরাত ঘুমাইবো নি বেটা? সারাটা রাইত খালি উঠপিস উঠপিস কররা। জি, জি। রাইত পইয়া কারে দেখতা? দুজখিরে দেখতা। মাইয়াইন তো বুঝো গিয়ো মাইয়ো। উদ্দেশ্য ভালা নায় নি? জি, জি। যে দুজখিরে দেখিয়া জিকাইমু, আর জিকানির সাথে সাথে আমার কওম অকলতরে কইমু, বাবা অকল রে, আমি জিকাইছি, নিজের কানে শুনছি, তুমরা অউ কাম কইরো না, আমার কওম অকল সব জান্নাতি অইযিবো। সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম রাত্রে ঘুমাইছইন, সকালে উঠিয়া কারে দেখতা? দুজখি মানুষরে। তিন মুখা রাস্তার মাঝখানো মুসা আলাইহিস সালাতু ওয়াস সালাম দেখইন রাইত ফুয়াইছে, একজন মানুষ তিনমুখী রাস্তার উবাত আছার আছা অই আইছে। যেই ভাইরে ভাই, অউ মানুষটা মুসা নবীর সামনে আইছে, অউ যে দুজখি মানুষ। মুসা আলাইহিস সালাতু ওয়াস সালামর রাগ উঠিছে। কিতা তার রাগ? কইন দে কম্ব, তুই আমার সামন দি গাল, তুই দুজখি। প্রশ্ন করতা আছলা নি বা? প্রশ্ন আর করছইন নি, খাইতা শেষাবে আখতা এগুরে যখন গল্লা দি বাড়ি দিতা, আখতা এগুরে চকলেট দিতা, মায়া দিতা। ঠিক। মুসা নবী কইন, "ও কম্ব, তুই আমার সামন দি আল, আমি আর তোরে দেখতে চাই না।" কারে কইছইন? দুজখিরে। দুজখিরে। দুজখি দেখিয়া কয়, "দোয়াই আল্লার, মুসা নবী আমারে খেদাইয়া দিলাইছইন।" কথা বুঝছইন নি? ঠিক। খেদাইয়া দিলাইছইন মুসা নবী। যে মানুষটারে খেদাইয়া দিছইন, ই মানুষটা পাহাড়ের মাঝে গেছেগি। কও সুবহানাল্লাহ। সুবহানাল্লাহ। ই মানুষটার অন্তরের মাঝে একটা ডর আইছে। বলে, "ও আল্লাহ, মনে হয় আমি বাদ।" আচ্ছা, ই মানুষে জানে নি আল্লায় যে দুজখি কইছইন, জানে নি? না। ইটা তো জানে না। না। মুসা নবী খেদাইয়া দিছইন। কিতা দায়? তুই বাদ মানুষ। বাদ মানুষ। হর, তুই আমার চউখর সামনে চাল। ইলা কইন না নি বা? কইন, কইন। অউ যে বাদ মানুষ আলাইয়া দিছইন, অউ মানুষটার অন্তরে একটা ডর আইছে যে মুসা নবী কিতা দায় আমারে আলাইয়া দিছইন। হ্যাঁ। অউ যে ডর হামাইছে, ডর হামানোর সাথে সাথে গিয়া তিনমুখী রাস্তা থইয়া জঙ্গলার মাঝে গেছেগি, আর জঙ্গলাত গিয়া খালি আল্লার কাছে কান্দা শুরু করছে। কউক্কা লা ইলাহা ইল্লাল্লাহ। বড় কইরা, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ মানুষটা কান্দা শুরু করছে, "ও আল্লাহ, কেনে মুসা নবী আমারে আলাইয়া দিলা? তাইন তো একজন নবী, নিশ্চয় আমি বাদ মানুষ।" জঙ্গলাত গিয়া কান্দে, "ও আল্লাহ, নিশ্চয় আমি গুনাগার।" আল্লাহ। সারাটা রাইত কান্দের। জঙ্গলাত গিয়া কিতা করের বেটা? কও। কান্দের। কান্দের। খেদাইয়া দিছইন করি, আর কিচ্ছু নাই। নিশ্চয় আমি গুনাগার। আচ্ছা ভাই অকল, আপনারার কাছে প্রশ্ন, মুসা নবী দুজখি মানুষটারে দেখছইন না নি? না। কিন্তু প্রশ্ন তো করছইন না। না। কোয়েশ্চন করছইন নি? না। কইন যা হর কম্বত। ইলা কইন না নি বা? কইন। তুই বাদ মানুষ। আরে এ বেটায় গিয়া জঙ্গলাত বইয়া খালি কান্দের, কান্দে না নি? মুসা নবী আল্লার টাইন কইলিলা, "ও আল্লাহ, দুজখিরে দেখছি, আলাইয়া দিলাইছি।" নায় নি? আরোকটা প্রশ্ন কইরা বইতাছইন। ইলা খালি প্রশ্ন যদি করে লাম্বা অইযিবো। লাম্বা অইযিবো না নি? তে এক প্রশ্ন কইয়া শেষ করিলাই, যাইমুগি কিতা কইন? জামুয়াবাদ ওয়াজো। বাদে যাইতাম, ইটা কুনানো কয়? চণ্ডীপুর। দোকান আরো। দেখরা নি? ভাইরে ভাই, মুসা নবী আল্লার টাইন কইলিলা, "ও আল্লাহ, দুজখি মানুষ দেখছি, তারে দেখিয়া হালাইয়া দিলাইছি। একটা মনের মাঝে তামান্না, মনের মাঝে আশা, ও আল্লাহ, আপনার টাইন তো যা চাই তা পাই। আল্লাহ গো, দয়া কইরা জান্নাতি মানুষটারে দেখাইলাও।" ও সুবহানাল্লাহ। অনে কারে দেখতা বা? আগে দেখছইন কে? জাহান্নামী মানুষ। মাইয়াইন গো, দুজখি মানুষরে খেদাইয়া দিছলা। অনে দেখা যায় মুসা নবীর দিলের মাঝে আইছে, আমি জান্নাতি মানুষটারে দেখতাম। কউক্কা সুবহানাল্লাহ। আপনারা দেখিলিতা নি বা? মাশাআল্লাহ। জান্নাতি মানুষটা দেখিয়া আমার ওয়াজ শেষ করিলিমু। কিতা কইন? নায় নি? জিকির লাগাও। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ধাক্কা বেট্টাতে মারো বেটা আনবি। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। এইটুকু নাই ওর। বাজার বারোটা কিতা ওটা। আলহামদুলিল্লাহ, আপনারা অপেক্ষা করছেন, অপেক্ষা করুন 10 মিনিট, হুজুরে দোয়া করবা, দলে হুজুরের অপেক্ষা করি আপনারা আসলা। ইয়া আল্লাহ। সকল দলে হুজুরের অপেক্ষায়। আর দলে হুজুর লন্ডনি মানুষ, অনেক কষ্ট মষ্ট করে আইছেন, আপনারা সামনে কথাবার্তা কইছেন, আপনারা হুজুরের লাগি দোয়া করতা, সবসময় হুজুর কেন আইতা, আর হুজুরের বড় মন থাকতো মাদ্রাসা বাইরে। আলহামদুলিল্লাহ। আপনারা লাগি দোয়া করবা ইনশাআল্লাহ। ইনশাআল্লাহ 3টার সময় হুজুরে কথা ছাড়ি দিবা, আপনারা লাগি দোয়া করবা ইনশাআল্লাহ। আল্লাহু আকবার। কউক্কা আল্লাহু আকবার। নারায়ে তাকবীর। মুস্তফা সাহেব। মহিলা মাদ্রাসা। ভাই অকল রে ভাই অকল, বুজুর্গ অকল, দুস্ত অকল, আর পর্দানিশি মা বইন অকল, শুনিলাও। দুজখি মানুষটারে কই পাঠাইছইন কউতে? কুনানো বা? জঙ্গলত বইয়া কান্দইন। কান্দইন না নি? কিতার দায় কান্দইন? খেদাইয়া দিছইন। যা! তুই বাদ মানুষ। দুজখি মানুষ বইয়া গিয়া কুনানো কান্দইন? ভাই ওয়ে কউডো? জঙ্গলত কান্দইন। আল্লাহ। খালি তামান্না বাড়ে, টাইম বাড়ে নি বা, দেখিও কইও কিছু। ইয়া আল্লাহ! মুসা নবী আল্লাহর সাথে আরো মাতইন। ওবা, বন্ধুর লগে বন্ধুর মাত শেষ অয় নি বাটাও? না। বিয়া পয়লা রাইত যে রাইত, ফটাত্তি রাইত অই যায়, অই যায় না নি? অই যায়। যারা বিয়া করছো এরা বুঝবায়। ই সময় রাইত লম্বা অয় না। ফটাত্তি অই যায়। ইটা বুঝাই গেল আশিক মাশুকের খেলা। আশিকোঁ সে মাশুকোঁ সে ক্যা মজা হ্যায়। নায় নি? আশিক মাশুকের খেলা। ও বাবা অকল রে, শুনিলাও। কিতা কথাত আছলাম? অনে জান্নাতি মানুষরে দেখতা, নায় নি? আপনারা দিলে টানের না নি? টানে। ওবা, বাদ মানুষ দেখছইন নি না হরাইয়া লাইছইন? হরাইয়া লাইছইন। যা! তুই যা! গিয়া, অউ যে কুদাইয়া দিছইন না নি ভাইয়া? জি। অউ কুদার ডরে কান্দে, ও আল্লাহ, নিশ্চয় আমি বাদ মানুষ, নিশ্চয় আমি গুনাহগার। আল্লাহ এলে মুসা নবী একজন নবী, আমারে কেনে খেদাইয়া দিলা। অউ কথা কইয়া কইয়া খালি কান্দে। কান্দের না নি বেটায়? 2 নম্বর প্রশ্ন কিতা বা? জান্নাতি মানুষটা দেখাও। মুসা আলাইহিস সালাতু ওয়াস সালাম জান্নাতে মানুষরে দেখতা, আল্লার টাইন কইন, "ও আল্লাহ, আমার আরোকটা প্রশ্ন, জান্নাতি মানুষ দেখতাম।" মুসা নবীয়ে কইলা, "তুমার প্রশ্ন শেষ অয় না নি বা? খালি তো খালি লামাইবায়, লাম্বা করবায় না নি? আল্লাহু আকবার। তিনটা প্রশ্ন দিতাম না দুইটা শেষ করতাম?" তিনটা। ইয়া আল্লাহ, দেখরা নি হুজুর? তিনটা, তিনটা। তিনটা। জান্নাতি মানুষটা আল্লাহ দেখাও গো, দিলর মাঝে তামান্না, খালি জান্নাতি মানুষটা দেখতাম। ওবা, বালা মানুষ আইলে মানষে রাস্তাত বই থাকে না নি? বই থাকে, বই থাকে। বই থাকে। বিয়ার দিন বৈরাতি যতই আগে আও না কেনে, দামান্দরে আত না ধোয়াইলে এরা ধোয়ায় নি বা? না। আপনারা এলাকাত কিতা করইন? দামান্দই হলা। ও ঝগড়া নি বেটা। বাদ মানুষর দায়, বাদ মানুষ দেখবার দায় ঘুমাইলা না। তারা ইয়াদ দিলাইছইন। মুসা নবীর দিলর মাঝে তামান্না আইলো, আল্লাহ, ও আল্লাহ, এখন জান্নাতি মানুষটারে দেখতাম। জান্নাতি মানুষ না নি বা? হ্যাঁ, জান্নাতি। আল্লায় জিকাইলা, "ও মুসা, তুমি জান্নাতি মানুষ দেখিয়া কিতা করতায়?" প্রশ্নর উত্তর আছে না নি বা? আছে। আল্লার টাইন উত্তরটা কইন, "ও আল্লাহ, আমি অউ মানুষটারে দেখিয়া কইমু, ও ভাই, তুমি জান্নাতো গেলায় কুন আমল করার কারণে?" সুবহানাল্লাহ। সুবহানাল্লাহ। ইটা জিকাইলিমু না নি? হ্যাঁ। কুন রাস্তায় রে বা তুমি জান্নাতো গেলায়গি? অউ রাস্তাটা বাতাইয়া দেও। ইলা কইবা না নি বা? হ্যাঁ। আল্লার টাইন কইলা, "ও আল্লাহ, আমি আমার কওম অকলতরে, আমার উম্মত অকলতরে কইমু, কুন কুন কামর কারণে জান্নাতো দিছো, আমি অগুর গেছ থাকি জিকাইয়া জিকাইয়া হিকিলিমু।" কউক্কা সুবহানাল্লাহ। নারে তাকবীর। মাশাআল্লাহ। নারে তাকবীর। আল্লাহ। উলামায়ে হাক্কানি। মাশাআল্লাহ। হযরত শেখ কাদিয়ান। জিন্দাবাদ। শেখ কাদিয়ান বলে। মাশাআল্লাহ। নারে তাকবীর। আল্লাহু আকবার। মসজিদুল মহিলা মাদ্রাসা। মাশাআল্লাহ। নারে তাকবীর। আল্লাহু আকবার। আওলাদ হোসেন সাহেব জগদলি। মাশাআল্লাহ। জিন্দাবাদ। আওলাদ হোসেন সাহেব, আওলাদ হোসেন জগদলি। জিন্দাবাদ। দারুল উলুম দেওবন্দ। জিন্দাবাদ। দারুল উলুম দেওবন্দ। মাশাআল্লাহ। নারে তাকবীর। মাশাআল্লাহ। ও বাবা অকল রে, ও পর্দানিশীন মাই অকল গো, শুনিলাও। দুজখে মানুষরে তাড়াইয়া দিলাইছইন, দেখছইন না? এখন আল্লার টাইন কইন, "ও আল্লাহ, জান্নাতি মানুষটারে দেখাইলাও, দেখতাম।" আপনারা দেখতা নি বা? হয়। ও দেখতাম বিদায় নিমু, ঠিক আছে নি? আল্লায় জানাইয়া দেন, ও মুসা, আল্লাহু আকবার। তুমি দুজখি মানুষরে দেখতে গেছলায় তিন মুখা রাস্তা। আল্লাহ। মনো আছে নি আপনারার? মুসা, তাহলে তুমারে আমি আরোকটা কথা কইলাই, বালা মানুষ, জান্নাতি মানুষটারও দেখতায়, যাওগি অউ রাস্তাত। কও সুবহানাল্লাহ। দেখরা নি বেটাইন, কুনানো যাইবা? ও তিন মুখা? আজকে তিন মুখা দি লাগাল ভাই, ওটার মেয়ে। তে জিকির লাগো একবার। লা ইলাহা ইল্লাল্লাহ। বলি যাও। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ভাইরে ভাই, বাদ মানুষ দেখছইন না, আলাইয়া দিলাইছইন। অনে বালা মানুষ দেখতা নায় নি ভাই? ইয়া আল্লাহ, সারাটা রাইত ঘুম নাই। কিতার দায় ঘুম নাই? কও বেটা, কিতার দায়? ও বালা মানুষ দেখতো। ইয়া আল্লাহ, জান্নাতি মানুষ দেখতা। এর লাগি ঘুম নাই। ঘুম নাই। রাইতটা ফুয়াইছে, কউক্কা আলহামদুলিল্লাহ। শাইখুল ইসলাম সাহেব, কও জিন্দাবাদ। জিন্দাবাদ। মাশাআল্লাহ, বউক্কা হুজুর, মাস্তুরি সাহেব হুজুর আইছইন, হ্যাঁ? অনে কারে দেখতা বেটাইন, কও? জান্নাতি। জান্নাতি মানুষ। আহ! বাদ মানুষ দেখবার দায় ঘুমাইছইন না, আর বালা মানুষ দেখবার দায় ঘুমাইবা নি? না। অইতা নায়। আল্লাহু আকবার। জান্নাতি মানুষ দেখতা, কুনানো যাইতা? তিনমুখী। মাফ না দি হজাগ বাড়ে নয় সকল। 300 হজাগ। কউক্কা মাশাআল্লাহ। তিনমুখী রাস্তার মাঝে উবাই দিবায়। আর যে মানুষটা পয়লা পাইবায়, অউ মানুষটাই জান্নাতি মানুষ। সুবহানাল্লাহ। মুসা নবী রাইত্যা পাইছে, আর অউ তিনমুখী রাস্তাত খাড়া অইলা, খাড়া অওয়ার সাথে সাথে দেখইন, ও আল্লাহ! অউ যেগুরে খেদাইয়া দিছলাম আগের দিন, যে গুনাগাররে, যে দুজখিরে খেদাইয়া দিছলা আগের দিন, দুরু কম্বত, দুরু কম্বত, দুরু কম্বত, তুই চলিয়া যা। অউ যে গুনাগার আবার আজকে জান্নাতি অইয়া আইছে। নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহু আকবার! দ্বীন ইসলাম! জিন্দাবাদ! দ্বীন ইসলাম! জিন্দাবাদ! মাশাআল্লাহ। ও আল্লাহ, কালকে কিতা করছিলাম এটা? খেদাইয়া দিছিল ওগুরে, ইগু বাদ মানুষ। আর আজকে আবার ওগু তিনমুখী রাস্তাত। প্রশ্ন বাড়বো নি না লাম্বইবো? লাম্বইবো। কিন্তু মুসা নবীর জিকাইবার কথা আইও না। আইবো। মানে ইটা ফেস রাখতাম না যাইতাম কি ওটা? না, না, রাখো। কিতা কইন হুজুর? ইয়া আল্লাহ, খালি লাম্বা অয় না নি? অয়। হুজুর আইছইন, দোয়া করি নিবা। মুসা নবী আল্লার টাইন কইন, "ও আল্লাহ, আগের দিন অউ মানুষটা দুজখি অইয়া তিনমুখা রাস্তাত দেখা দিল, আজকে কেনে অউ মানুষটা জান্নাতি অইয়া আবার অউ মানুষটা হাজির অইলো, কুন কারণে আইলো, অউ কারণটা জানাইয়া দেও।" সুবহানাল্লাহ। কারণটা জানিলতা নি? 1 মিনিটে শেষ করিলে না। আল্লায় জানাইয়া দেইন, ও মুসা, যে মানুষটারে আপনে আগের দিন তাড়াইয়া দিছলা, খেদাইয়া দিছলা, অউ খেদানোর দরুন অউ মানুষটার দিলটার মাঝে একটা ডর আইলো, মুসা নবী যখন আমারে তাড়াইয়া দিছইন, নিশ্চয় আমি বাদ কাম করছি। আল্লাহু আকবার। অউ যে ডর হামাইছে অন্তরের মাঝে, দিলের মাঝে ডর হামাইয়া সারাটা রাত্রে আল্লার দরবারো কান্দিলিছে। কও সুবহানাল্লাহ। আর অউ যে কান্দছে, আল্লারে ডরাইলিছে, অউ ডরখান আল্লার দরবারো পছন্দ অইগেছে। সুবহানাল্লাহ। অউ এক রাত্রের কান্দার বিনিময়ে আল্লাহ পাক রব্বুল আলামিন বাদের দিন সকালে ওই ব্যক্তিরে জান্নাতি হিসাবে তৈয়ার করি দিছইন। আল্লাহু আকবার। নারে তাকবীর। আল্লাহু আকবার। নারে তাকবীর। আল্লাহু আকবার। দ্বীন ইসলাম, দ্বীন ইসলাম। জিন্দাবাদ। উলামায়ে হাক্কানি। জিন্দাবাদ। তে আল্লার গেছে কান্দলে ভাই, সকালে দুজখি, বিকালে জান্নাতি। কও সুবহানাল্লাহ। আমি আপনারার সামনে নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাতু ওয়াসসালামের হাদিস পড়ছি, "মান তাযাক্কারা খাতায়াহু ওয়া বাকা আইনাহু রাদিয়া মিনহু ইলা হিন।" তুমি গুনাহ করছো, অন্যায় করছো, অপরাধ করছো, আল্লার দরবারো কান্দিলাও, আল্লার দরবারো কান্দিলাও। অউ কান্দার বিনিময়ে আল্লাহ পাক রব্বুল আলামিন সমস্ত গুনাহ মাফ কইরা আপনারে আমারে জান্নাতি হিসাবে তৈয়ার কইরা রাখিলিবা। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে, আমরা যা গুনাহ করছি, গুনার উপর শর্মিন্দা অইয়া কানবার তৌফিক দান করুক। কউক্কা আমিন। আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম। এখন তো জোরে জোরে দোয়া করবা আপনারা। আপনারা কেউ যাইবা না, আর দোয়ার পরে ইনশাআল্লাহ আপনারা জায়গায় জায়গায় বওয়াত থাকবা। আল্লাহর ওয়াস্তে আপনারা কেউ উঠবা না, সবরে শিন্নি দেওয়া অইবো। মাদ্রাসার পক্ষ থেকে আপনারার লাগি শিন্নির ব্যবস্থা করা অইছে। অনেক দূর দূরান্ত থেকে আপনারা আইছেন, আপনারার কাছে আমরা কৃতজ্ঞ। কয় গাছিয়া, কয় দলুয়া, আপনার হেজাপুরা, মধুপুর, শরীফপুর। অনেক দূর দূরান্ত থেকে আপনারা আইছেন, আপনারা আমরা কৃতজ্ঞ আছি। আপনারার লাগি দোয়া করবা, দূর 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 সকলরে লইয়া। আর আমরা খাইতে চাই সাহেব দাদার আপন চাচার ঘরর ভাই জালালউদ্দিন ভাই বহুত বড় অলি মানুষ। তাইন সর্বশেষ আখেরি মুনাজাত করবা, একবারে শেষ মুনাজাত তাইন করবা। বুঝছইন নি? তান আখেরি মুনাজাত করবো, আমরা তানরে পাইয়া বড় খুশি। আপনারা জায়গায় জায়গায় বওয়াত থাকউক্কা, দোয়া অই যাইবো, দোয়ার পরে আপনারা শিন্নি দেওয়া অই যাইবো ইনশাআল্লাহ। দয়া করি সবাই শিন্নি লইয়া যাইবা। জি হুজুর, দোয়া করউক্কা। ইয়া আল্লাহ। মাইয়াইন অকল দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর। অনেকে চান্দার মধ্যে লেখাইছইন, ইটা আমরা খাতার মধ্যে লেখছি, আর এর লাগি হুজুরে দোয়া করবা। আর বিশেষ করে হুজুর তুমি দিয়া লই আইছো, বড় খুশি আমরা। ওই যে বর্তমানে মাটি কাটা চলের, আমরা পর্যাপ্ত পরিমাণ টেকা দরকার, বুঝলে, এখান তো আর মাঝে শরিক করতা। রমজানর কারিয়ানা চলবো না, মহিলারা কারিয়ানা করবা। সকলে মিলে দোয়া করতা। ওই যে আমার মামা আইছইন, আমার ভাই আইছইন, আপনার দোয়া নিবার লাগবে, আপনার কথা বলে হুজুর এরা এখানো। আমরা মাইকিং করে কালকে সারাদিন। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। সকলে মিলে দোয়া করে, যাতে আল্লাহ তাআলা মাজার ও সুবর হাবরা আল্লাহ সম্পূর্ণ করে। আলহামদুলিল্লাহ। রমজান মাসে কারিয়ানা হইতে আল্লাহ তাআলা সুব্যবস্থা করে দিত। আমিন। যে দোয়ার আগেদি দুরূদ শরীফ পড়য়, ওবা চিঠি দে ছাড়ো, পিয়নে নিয়া দেয় না নি, পিয়নে নিয়া চিঠি। দুরূদ শরীফ পড়িলে এখন ই দুরূদ শরীফের খাতিরে ফিরিস্তা অকল পিয়ন হিসেবে নিযুক্ত অইযাইন, আল্লাহর দরবারে নিয়া পৌঁছাইয়া। আমরা দুরূদ শরীফ পড়ছি নি ইনশাআল্লাহ? আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আমিন। ইয়া আল্লাহ, ও রহমান রহিম আল্লাহ, সামনে রমজান মাস, ও আল্লাহ, কত পুরস্কার আছে। আল্লাহ, রমজান মাস আওয়ার সাথে সাথে শয়তানরে তালা দেওয়া অই যায়। ও আল্লাহ, জান্নাতের দরজা খুলিয়া দেওয়া অই যায়, জাহান্নামের দরজাটা বন্ধ করিয়া দেওয়া অই যায়। ও মাওলা, আল্লাহ, জান্নাতের দরজা যে সময় খোলা অই যায়, আল্লাহ, আমরা খাস করি আল্লাহ, পর্দানিশি মা বোন অকল সহ সকলরে জান্নাতের বাসিন্দা বানাইলিও। ও আল্লাহ, দুনিয়ার যত মাদারিস অকল আছে আল্লাহ, এই মাদারিস খানরেও দুনিয়ার মাদারিসের সাথে তাল্লুক রাখিয়া কবুল করিলিও। আমিন। ও মৌলা, অনেকগুলা জরুরিয়াত আছে রে মৌলা, নিজের হাতে দেখিয়ার, নিজের চউখে দেখিয়া যাইয়ার। আল্লাহ, মাটি কাটা অইছে, বিল্ডিং অইতো। আমিন। বাচ্চা অকলতে ক্বালা ক্বালা রাসূলুল্লাহ পড়তো। আল্লাহ, আল্লাহ, আপনার গাইবি খাজানা থাকি সাহায্য ফরমাও। আমিন। আল্লাহ, ই মাদ্রাসা খানরে আল্লাহ, তুমার কুদরতি উসিলা দিয়া পুরা ফরমাও। আমিন। আল্লাহ, দুনিয়ার জিন্দেগি 60-70 বছরের জিন্দেগি। আল্লাহ, কবরের জিন্দেগি অনেক লম্বা জিন্দেগি। আল্লাহ, কবরো অনেক লম্বা জিন্দেগি থাকা লাগবো রে মৌলা। খাস করি আমরা প্রত্যেকরে আল্লাহ কবরের সামানা রেডি করবার তৌফিক দান করিও। ও আল্লাহ, খাস করি আল্লাহ, আমরা পর্দানিশি মা বোন অকলরে তুমি মাফ করিও। আমিন। আল্লাহ, লন্ডন গেলেও আল্লাহ, মন খান চায় আমার দেশের মানুষের কথা ইয়াদ অয়। আল্লাহ, বারবার ইয়াদ করি, আর তাই প্রতিটা বছর আসার চেষ্টা করি। আল্লাহ, ই আসা খানরে, যাওয়া খানরে তুমি কবুল করি লিও। আল্লাহ, খাস করি আল্লাহ, আমরারে তুমি নেক হায়াত দান করিও। আল্লাহ, যারা আমরা গরিবি হালত আছে, আল্লাহ, গরিবি হালত দূর করিয়া দিলাইও। আমিন। ও মৌলা, মাদ্রাসার সমস্ত জরুরিয়াতরে পুরা করিয়া দিলাইও। আমিন। আল্লাহ, উস্তাদ অকল, আল্লাহ, খেদমত করনেওয়ালা অকলরে আল্লাহ, তুমি মাফ করিয়া দিলাইও। আমিন। একে অন্যের মধ্যে মিল মহব্বত পয়দা করিয়া দিলাইও। আল্লাহ, আমরা যারা বেমার الستة আরো শিফা থেকে শিফা দান করিও। আমিন। আল্লাহ, খাস করিয়া মহিলা অকল, পর্দানশীন মা বোন অকলতের ঘরের মধ্যে তুমি মিল মহব্বত বাড়াইয়া দিও। আমিন। আল্লাহ, সন্তানাদি লইয়া শান্তি মতে চলার তৌফিক দান করিও। আমিন। বেশি বেশি কইরা দান দক্ষিণা করার তৌফিক দিও। আমিন। ও মাওলা, আপনার গাইবি খাজানাতে সাহায্য ফরমাইও। আল্লাহ, আল্লাহ, আপনার বাড়ি, আপনার হাবিবের বাড়ি বারবার যাইবার তৌফিক দান করিও। আমিন। আল্লাহ, যদি হায়াতের রশি শেষ অই যায়, দয়াল নবীজির চেহারা আনোয়ার দেখাইয়া আমরার প্রত্যেকের জবানো পড়াইও, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। সালামু আলাইকুম। জি, আপনি হুকুম মুফতি সাহেব।